কয়, "বে হানিফ, তুই আরে নি? সকাল আয়, তুই করে আমি পাগল অই গেছি, সকাল আয়, গিয়া ইজ্জত মারিলার, সকাল আয়।" আচ্ছা। কিতা বে, আইছত নি তুই? ভাই, কিতা অইছে? আমি বুঝি না, পাগল অই গেছইন কেনে আপনে? পাগল অইমু না নি? কামিলে যা করের, ভাবছিলাম ইগুরে লন্ডন আইনা মনে অয় শান্তি পাইমু, অখন দেখা যায় হে মাইর করের। আমার কত বেজাল করো। আমার ফুয়া বেমার, স্কুলো গেছে না। আমি আপনে খালি ফোন দিলে অউ কামিলর লাগি খালি অউ, আমি কিতা দৌড়িয়া আমার ফুয়ারে ঘরো একলা থুইয়া আইতাম পারি না। আচ্ছা, তুই অখন আমার কথাটা বুঝছাই। আচ্ছা, কউক্কা। আমরা আনলাম ইগুরে কিতার লাগি? যে দেশো খালি মাইর দরবার করে, ও লন্ডন আইলে এ পরিবেশ দেখিয়া মাইর দরবার কম করবো। অখন দেখা যায় কামো ধরাই আইছত তুই, শেফের লগে লাগি যায় মাইর। কিন্তু আরো ইজ্জত লইয়া টানাটানি করে। ইজ্জত লইয়া টানাটানি। ও আচ্ছা বলতে তার লগে ঠেলার লগেও লাগি যায় মাইর। ওই মিম্বর আইলে বেটা এদিন আমার ফোন কইরা কইছে, "তোমার ভাই গিয়া কিতা আরম্ভ করছে?" তো আইনা দেখা যায় আরো বড় বেজালো পড়ি যায়। বেজাল না নি? অখন আয় যাই দিন সকাল সকাল, গিয়া কিতা করতায় নু? গিয়া তো তারে বুঝাইতাম অইবো না নি যে ইটা বাংলাদেশ না, ইটা লন্ডন। ভাই সাহেব, বেশি আমনাং করে খানারে দিবায় থাবা দুইটা দিতে। ও, অটো করা লাগবো। আইও। দেখো চাইন বা সোনা, দুইও ভাই আমারে বওয়াইয়া থইলা ইখানো, অত সময় ধরি তারা আয়রও না। অনু কামিল। ওই, অনু। বাক্কা সুন্দর লাগে স্যার। ওই, কিতা কও? বড় অইছে। কিতা করতে? আছি ভাই বালা? কি অইছে? কিতা কররা? ও তো আর আছি বালা। অত সময় ধরি আমারে বওয়াই দিছো, তোমরা আয়রায় না। তোর ই অবস্থা কিতা বে? কিতা অইছে আমার অবস্থা? তুই একবারে উকাইয়া এরা হুটকির লাখান অই গেছত, আর কালা ছালি অইছে রে, বিষয় কিতা? উকাইয়া অইমু না নি বা, কালা ছালি বা, খুয়াই দিছো আমারে কামো। কেনে, কিতা অইছে? শেফে, তান্দুরি শেফে আমারে কাম করাইতে করাইতে আমারে মারিলা সিধা। ও দা হাতে দিতে করে ওইল অই গেছে আমার। ওইল অইছে তো কিতা অইছে? ওইল তো অইবো। হকলটি খালি আমারে ফরমাইশ দেয়। ইটা কিছু আঙ্গেজ করা লাগে। আচ্ছা, আমি ভাই সাহেব, ইটা বুঝ রে ভাই, বুঝ। আচ্ছা, তুই কাম চাইরা বেগুলি। এ কিতা মাতে? এই, হুন, আইছত, যাক দিনে 5-6 মাস, ঠিক অই যিবো সবটা। আমরার ওই দেখ, আমার আতর দেখ, এবো খাল রইছে। 5-6 মাস? ওই। ভাই, 5-6 মাস ইনো আমি কাম করি ভাই, আমি মরি যিমু। মরতে না, মরতে না, তুই কিতা কস মরি যিবি? মরি যিবি। আমরা কিতা কাম করছি না? ওই যে আমার আতো অনো দাগ, অনো দাগ। অত টেকা খরচ করি আইছো তো, এখন পাগল অইরে দেশো যাইতে। আমি পারতাম না, আমি আমার ব্যাগগুলি যাচ্ছি, নোটিশ উটিশ দিয়া আমি ফালাই যাচ্ছি। আচ্ছা, পাইমুনে না কিতা বাদে? দেখ, ঘরো বইয়া মাত নে। ওই। কইছিল না নি, ও মসজিদ দেখাইতাম, নামাজ পড়তে পরে। ও মসজিদ দেখাইলা ভাই, আমি মসজিদো নামাজ টামাজ গিয়া পড়তাম না ভাই, বুঝছো নি? কেন নামাজও পড়তে পারছি না। আচ্ছা, আমি মসজিদ দেখাই। চলো ভাই সাহেব। আর দেখাইমুনে। ও, ঠিক আছে। মসজিদ উসজিদ দেখাই আইমুনে, ওটা লো। ওকে, ওটা ফালাই দাও। আয়, আয়। আটো। বড় ভাই সাহেব, তোমরা আটো, আমি একটা ফোন আইছে আমার। আচ্ছা, আচ্ছা। ওই বন্ধু, ইটা ইখানো তবে আমি দেশর লাখান চলরাম বন্ধু। ইনো হেগে কিতা করতো? ওই, ওই, ওই। না, না, ইখানো হেগে কিতা করতো? তুমি আমার টেক্কা মারলা এখানে? এ, তুমি আমার টেক্কা দিলে, তে আমি কই দিলাম বা তোমার টেক্কা? টেক্কা মারি বড় বড় মাত মাতরায় নি। তুমি টেক্কা দিরায় রে বাবা, আস্তে আস্তে কবাই দি করো। এ, অবাইদে, অবাইদে করতাম কিতা? তোমার মতো বেটা আর 10 কে নাই নি, আমারে দেখলে রাস্তা থাকি বাইর লাগেছে। বুঝছো নি, ওটা ডরাইয়া। ওখান আমার বুঝো। আমি টেক্কা তুমি টেক্কা মারলা কেনে আমারে? তুমি টেক্কা দিলে, তে আমি কই দিলাম? এরে হুনো, হুনো, বেশি মাততো না, বেশি মাততো না, বেশি মাতলে তোমার আমি এক কবাডি, কবাডি খেলি, বুঝছো? কলার চালো ভাই, কলার চাইরা মাতো। কলার চাইরা মাততাম কিতা? ওকে। কলার চাইরা মাততাম কিতা? কই থাকি আইছো? তুমি চিনো নি, তুমি চিনো নি আমি কে? তুমি চিনো নি আমি কে? আমি তো কিতা করতাম? তুমি কে, আমি কিতা করতাম? তুমি চিনো নি আমি কে? আমি কিতা করতাম, তুমি কে রে? বেশি মাততো না কইলাম। ইয়া, তুই ছাড়তায় নি কলার মি, কলার মিয়া ছাড়তায়। বেশি মাতলে তোমার ইয়া করে কবাডি কবাডি খেলি। ছাড়িল কলা, কলা চাইরা কথা কও। কলা চাইরা কও। ও ভাই সাহেব, ও ভাই দেও, ও ভাই দেও। ভাই, দেখরাম, এ, হুনো, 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 হুনো। তুমি আমারে, তুমি আমার চিল্লাই। এ আমারে এ বড় অইছে, ধাক্কা মারিছে। দেখো যে ভাই, আমিও ভাই দেইরাম, বিচারা ভাই দেইরা। আইয়া বিচারা আমার ধাক্কা মারিছে, জোর করে। ধাক্কা মারছে বেটা, আমারে আগে। বিচারা কইতে গেছে। এ, তুই কিতা করে? আমিও ভাই দিয়া আটরাম বেটা, আমারে ধাক্কা মারিছে। ধাক্কা লাগছে তো কি তুই? আমিও ভাই দেইছি ভাই। আমিও এ, আমারে চিনি না, আমি কে চিনি না। আমারে ধাক্কা দেও, তো না, আমি ধাক্কা মার। তুই কিতা কস? তুই চিনি নি? এটা বাংলাদেশ না কিতা? বাংলাদেশ কিতা? আমারে দেখলে মানষে বেড়াইয়া লাগছে। এটা বাংলাদেশ, এটা লন্ডনো চলে না, এটা বুঝছস নি? তুই দেখি ভাই, তারে লইয়া যা। তারে লইয়া যাও, সাইনো ভাই, তুই বেশি করবি। না ভাই, তুই যা রে। যা, লইয়া যাও। ও ভাই, হুনো রে, না, ভাই। না, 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 ভাই। ভাই, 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 শোনা ভাই, এ নয়া দেশ থেকে আইছে, বুঝছে না রে। ওরে, আপনারা এটা বুঝাই না, না, ভাই, প্লিজ। মায়া, মায়া বড় করছি না, নি আর বড় ভাই, দাদা ভাই, আমরা ভাই। আন্দু, আন্দু, যাক্কা। সরি আছে রে বাবা, সরি আছে। হ্যাঁ? যাও কি রে বাবা, যাও কি, যাও কি, যাও কি। এ তুই ইজ্জত মারি লিবো, বেদে, নো যাইতা করে দে। এটা তো অবস্থা খারাপ, বা। হ্যাঁ? হ্যাঁ? তারে আজকে ঘরো গিয়া বুঝাইতাম। ওই, বুঝাই মনে করো। ওই, আউকা, চলো, কা, যাই কি। আট, আট, আট। আই রে ভাই, ওই দেখ, ওই দেখ মসজিদ। মসজিদ, মসজিদ বে। দূর ওই বাড়ি কই, ওই যে ট্রাফিক লাইট, এটা বাংলাদেশ না বে, মাখাল। ওই, ওই। ও, সামনে দিয়া, সামনে দিয়া। মা, এ বাংলাদেশ না বে মাখাল, ও উতার সিগন্যালো গিয়া ফারানি লাগে। নাইলে গাড়ি তোলে, গাড়ি ইতা উবাইতো না, ইতা বাংলাদেশ নায়। ইতা দেশ না বে। তোরে দেখলে যে বাংলাদেশো গাড়ি উবাইতো, তুই কিতা মনে করস লন্ডনো কিতা তোরে দেখলে গাড়ি উবাইতো? ওই, ও দেখ, ও দেখ, ও দেখ, লাল বাত্তি যে সময় জ্বলবো, ওই সময় ক্রস করতে পারবে। ও, ঠিক আছে। ওই, ওটা, ওই, টিপা মারি। আয়, জলদি আয়। ও দেখছত নি? ও দেখ, সময় দে, 10 সেকেন্ড দে, ফারাইবার লাগি, বুঝছত নি? আর ওই দেখ মসজিদ, দেখলে নি? এটা হইলো ইস্ট লন্ডনের মসজিদ। দেখছত নি? ওই দেখ, ওই দেখ, ইস্ট লন্ডন মসজিদ লেখা। দেখছত নি? ওই। তুই এক সাইডে যা, এক সাইডে যা। তুই যেতা আরম্ভ করছত না, ইটা ঠিক নায় রে ভাই। লন্ডন আইছত, তোরে আমরা বহুত আশা কইরা পয়সা খরচ কইরা আনছি। একদারা বুঝছস যে তুই চলতে হইবে। ই দেশার লগে ইখানো যেত মানুষ দেখরে গার লগে ধাক্কা লাগতেও পারে, এর মানে নায় তোর লগে তুই মাইর লাগি। ইটা লন্ডন রে, ইটা বাংলাদেশ নায়। ট্রাফিক লাইটে যদি তুই দৌড় মারি দেস, বাংলাদেশো তারে দেখতে বুঝাও, বালা ঠিকে বুঝাও, তার মাথা ঠান্ডা হইছে। ইটা লন্ডন, তোরে গাড়ি দেখিয়া উবাইতো নায়, মাইরা ফালাই দিয়া যাইবো। আচ্ছা রে বাবু, বুঝছি, আর অখন তোরে ইস্ট লন্ডন মসজিদ দেখাইছি, আর তুই মসজিদের কান্দাত ঘরো থাকরে রে ভাই, অনো পাঁচ ওয়াক্ত নামাজ পড়বে, আর চাইছ মানুষের লগে রে ভাই, লাগি আমরা ইজ্জতটা মারি। মানে আমরা তো প্রতিদিন ইনো আইতাম না। তুইও তারে বুঝা রে ভাই, আমার বুঝছত নি? তুই কেউর লগে বেজাল করিস না রে ভাই। ইটা ক্রিমিনাল রেকর্ডো পুলিশে অ্যারেস্ট করিয়া লইয়া যাইবো গি। ইনো বেজাল করলে তারা পুলিশ ডাকি লিবো, আইয়া তোরে অ্যারেস্ট করিয়া খানোখা রেকর্ড এটা বানাই দিবো। বুঝছত নি? বুঝছা চলিস, আর আইও, অখন নামাজ পড়িলিম না, আমরা নামাজের টাইম হয়ে গেছে। আইও, আও, আও, আইও।